আপন ঘরর করা। হে বুলে আমার দামান। হে লই গিয়া আমারে আনা কইয়া বাঁশ কাটিয়া। আইজ যদি পাইলাই, তে লাঠি ওটা তোমার কম্বলো থই রাখতাম, যা করে আল্লায়। এই, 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 দামান রে, ওই। কিতা বা আব্বা? ই পাগলা কুত্তার খানকে ওখানে কথা। কিতা কইলে পাগলা কুত্তা? খালি দামান যদি নয়, যাই, রঙ্গি তুলা মারি দরবার লিখতে লাগি। ও বা, হুনো, করছি বালা করছি, তোমার কোনো সমস্যা নি? সমস্যা নি মানে যেমনে মারমু লাত আলার বেটা। ও দেখরায় নি, সোনার মাই দেখরায় নি, ও বা হুনো যাই। তুমি তো হউরর কোনো জাতও নাই মিয়া। তুই তো দামান্দর কোনো জাত নাই, বুঝছত নি? আমার তো জানে ওলা কইছে, আমি মানষরে কথা দিয়াইছি, লাঠি ওটা তোমার কম্বলো থই রাখতাম। এই, চুরর চুর, আমার বাঁশ কাট লইতে লাগি। বাঁশ কাটিয়া নিছি রে বাবা, বালা করছি। তোমার বাপর ঘরো যদি নইয়া থাকো, তাইলে আটকাইও। হুনো রে বাবা, একটা কথা। যদি তুমি ছায়ারে লাত মারো, তাইলে ছায়াও তোমারে লাত মারে, বুঝছো নি? ওই দেখো, তোমার বাদে যাইরায় তুমি, আমি কিন্তু সালাম করছি না, কারণ তুমি সালামর দোকান আইবা। আমারে এমলা কইরায়, তুমি আমারে সালাম করছো না। তুমি আল্লাহর হুয়া সালাম না করলে বহুত পেটে আমি কটাই মিয়ারে সালাম দিরা। এই, বাঁশ যে ইগুন নিলে, ইগুন তোর বাপর লাগাইল নি? হুনো রে বা, বাঁশ নিছি বালা করছি, তুমি কুন্তা করতে পারবায় নি? আমার বেটাগিরি আমি দেখাইছি, কুন্তা করতে পারলে করিয়া দেখাও। ও মাই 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 গো, দেখরায় নি? বাঁশ নিছে তো নিছে, আবার সিনা টানাইয়া মাতের, কোন নিছে বালা করছে বুলি। হুনো রে বা কটাই ভাই, না, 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 তুকু কিতা তাই কিতা মাতিল না, মাথা সাথা তুমি নষ্ট করিলিছো। হউর আব্বা, তোমার বাজ্জার থাকি আমি বাঁশ একটা কাটিয়া নিতাম পারি না নি? আমি দামান হিসাবে আমার কিতা দাবি নাই নি? কও চাই, খরাফর ফুয়া। দাবি তো আছে বালা, না দামান। নিতায় তো কইয়া নিতায় না নি। হায় রে বাবা রে, পুতরে বুঝছো নি, বাঁশ একটার ব্যাং, ওগুর লাগি আমার লাখর জবান ফেকো ফালাইতাম। এই হারামজাদার ফুয়া, বাঁশ ইগুন তোর বাপর খালি নি? আন্তা যদি আনা কইয়া ডেইলি ইয়া লইয়া যাস দুই দিন বাদে বাদে। হুনো মুরব্বি, এ রে, পাঁচবার কিন্তু আমার মরা বাপ তুলিলছো, আর একবার যদি তুলিলিবায়, আমি কিন্তু তোমারে হে, হে, এই, এই হারামজাদা, থামলে কেনে কো? কিতা করবি? তুই আমারে ফিটাইবি না কিতা? ভাঙ্গিয়া কইলে তো বাবে বাটর এখন বলতেও বুঝিলাই। হাসানি, তে তুইও হুনিয়া রাখ, দামান ফিটানি কিন্তু নিয়ম আছে। হউর আব্বা, এ রে হুনো, টেনাইর ফুয়া মনাইলে গিলা মাতরা হুমকি দিও না, নাইলে কিন্তু ঘটনা উল্টি যিবো কইলাম। ঘটনা উল্টি যাইবো মানে? এই, এই টেনাইর বাচ্চা মনাই, তুই কিতা কইলি? তুই কিতা আমার ফুয়া হাত তুলি দিবে না কিতা? তোমার জ্ঞান দি বুদ্ধি দিয়া তুমি অনুমান করো কিতা কইতাম চাইরাম আমি। আচ্ছা রে। এই, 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 আব্বা, আব্বা, ইতা পারে না, কইছে কুনবা দেখো, ইতা পারে না, পারে না, ইতা পারে না, বাবা, দেখো। ও, বেশকুনতে মারিচ্ছ রে তুমি, বেশকুনতে মারিচ্ছ। কিতা করতায়, কিতা করতায়? এরে, উবা, উবা, উবা। উবা, উবা, উবা। এরে, ও অবস্থা তোমার আমার হরি গেছে। এরে, বাস, বাস। এরে, এই। গুলামর বাবা। ও ভাইসাব, ও ভাইসাব, ও ভাইসাব, ফুয়ার তামশা দেখো। জানু বেগম, ফুয়ার তামশা দেখো। তামশা আর দেখছো কিতা? অখন তো আমি গান গাইমু, গান। কিতা গাইতে? দেখি গা তোর বাপর ঘরর, দেখি কিতা গাইতে গা, আমি দেখি গা, গা তোর বাপর ঘরর। আরে বাপর ঘরর না তো ফুঙ্গানি। ইতা মাতো কিতা আন্তাজি মাতো, আমি গান কইরাম, তুমি অখান হুনো। গান গাইতায় নি? তে রুশে গাও, দেখি হুনি কিতাত গান গাও। তার হুনিলাও, শয়তানি করিও না, আনা মাতি হুনো। মন্তাজ রে, তোর বুড়া মাথার খেত, ফসা দাঁতের হাসি দিয়া পাগল করলি দেশ। মন্তাজ রে, অইছে নি? জাহানারা বানু, তুমার ফুয়ায় আমারে লইয়া গান গাইলো না বিস্কিরিতি মারলো, অখান তা বালায় বালায় জিকা করিলাও চাইন আমার লাঠি উঠার আগে। আচ্ছা, অইছে, বাদ দেও। ফুয়ায় আম্মা করি গাইছে না, কিতা অইছে? কিতা বাদ দিতাম গো, হ্যাঁ, মাইলে নৌরে কিতা বাদ দিতাম, তোর ফুয়ারে আইজ কিবা হান্দাইমু আমি। মাইজি দেখছো নি? হালার হালা মন্তাজ আলী খবিসর খবিস, দেখি তোর বাপর অইলে হান্দা। তোর বাপর অইলে হান্দা, আমারে তো দেখছইন সিঙ্গল। তোরে আগে কইছি না, তুই শয়তানি করতে না, তুই শয়তানি করছস কেনে? আমার গান সুন্দর করি তুই thank you দিতে ওগু। ইয়াল্লা, ইয়াল্লা, জানু বেগম, দুনিয়াত যখন ফুয়া গুতারে দিলায়, তে সার্ভিসিং সেন্টারো নিয়া এগুন নাট বল্টু গুন টাইট করিয়া লইয়া আইলা না কেনে বাংলাদেশো? গুলাম বাইচ্চা কিতা থাকি কিতা মাতের, বাপরে কিতা করছি ননি রে ফুত। বাবা এমন হান্দানি হান্দাইমু আজীবন মনো থাকবো। এ জানু বেগম, সব পারি জ্ঞান আনি ও লুয়ার আসালির ডাকান লইয়া দেখবে নে সে দাইয়া তারে কিতা করি উঙ্গা গুলাম বাইচ্চা, উঙ্গা টালর ঘরর টাল আমার ঘরো জন্মিছে। বাবা মন, ও সোনা মাই, এরা শয়তানি করিও না, ইতা ভঙ্গি সঙ্গি বাদ দিয়া না নি। আমার বিয়ার ব্যবস্থা করো, শয়তানি বাদ দিলাই। বিয়া কররার ঘরো, বিয়া কররার, বিয়া কররার, বিয়া কররার। কিতা অইছে? ও বুঝছি, অখন মনো কয় এটম আলী ঘটকর সময় আইছে, এক কাম করো, ফুয়ারে মারামারি ফিটাফিটি না করিয়া, ওগুরে আমার আতো দিলাও। তোরে দিতাম না, তোরে তো মারতাম না, সময় মতো আইছো, ঠিক আছে। না, বুঝছি, সময় মতো আইছো, তে ওগু তারে গছ গুলাম বাইচ্চারে হাঙ্গা দে, নাইলে ঘর জামাই করিয়া দে, আমার ঘর থাকি বার করিয়া, উঙ্গা কপাত। তুমি হেঙ্গা করছো, আমি হেঙ্গা করছি না। মুখ বন্ধ করিলা, কইয়া দিলাম। মাতিও না, মাতিও না, তুমি দামান অইবায় অখন। ও রাইবার ভাই, হুনো, তুমি আমার কথা হুনো। তুমি যুদি আমারে বিয়া করাইয়া দিতা পারো না নি, তুমারে আমি দরকারে বাপ ডাকমু, মন্তাজ আলী আর বাপ ডাকতাম নায়, দরকার লাগলে না নি মন্তাজ আলী ভাই কইয়া ডাকমু। ইতা পারে না, ইতা পারে না। এ রে নলফেরতর ফুয়া, হুশ ঠিক করি মাতিলা, বুঝছস নি? রায়বার বেটা আইছইন নি বেটারে চাচা ডাকতে। তুই কইরে বাপ ডাকিলতে, কিতা ডাকিলতে, কিতি ডাকতিলে, হুশ জাগাত আছে নি? হুশ জাগাত আছে নি? হেঙ্গানু বালাইলে করাইলিমু বাবা, চিনো নি? ডাইরেক্ট নানি মুসলমানি দিও নানি, ডাইরেক্ট করে কিতা যে করতাম জাহানারা বেগম। তোর বদমাশর বদমাশ, ইডিয়টর ইডিয়ট। ও ফেরতর ফেরত, মুসলমানি তো একবার দিলাইছো, আরবার দিতাম নি? ও বাবা মন্তাজ আলী, বিয়ার আগে আবার মুসলমানি দেইন নি? তুমি দিছলায় নি? ইয়াল্লা, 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 এলা ইগু কিতা জন্ম লইলো বে আমার ঘরো, ওদি কিতা থাকি কিতা মাতে, দূর গুলাম বাচ্চা, তোর হুশ ঠিক আছে নি? ইয়াল্লা গো, জাহানারা জানু নানি, তুই আমারে একটা নানি অনুমতি দেও, ফুয়ারে দেখি আমি হান্দাইতাম পারি কি না, না। কিতা যে মাতো, ফুয়া ইংলিশে মাতিছে, ইখান তো তুমার আরো গৌরব করার কথা। ও, হুনো বেসুন্নতি ফুরির মাঝে, ও কিতা মাতলে তুই? ইখানর অর্থ বুঝছস? ইখানর অর্থ যে করাবে। যেছাতা কইলউক, ইংলিশে তো মাতিছে আমার আরুয়া ফুয়া। ইয়া মদনর ফুরি বে, তোর বাপর বাড়ি কুনুগু আছে নি বে? ওলা টালো ফুয়া বানাইছো তোলা বে, আমার বংশর মাঝে কুনুগু তো নাই বে, তার ছিরা হকলটি তার ছিরার জাত আইনা ঘর ভরি ফেলাইছি। বাবা মন্তাজ আলী, মিছা মাতিও না, মিছা মাতিও না। তুমার বাপ কিতা আছলো? পাগল, ইন্তাজ আলী পাগল আছলো। রাস্তাঘাটো নানি গুয়া চুরি করিয়া গাছর, ওতা নিয়া বেচিয়া নানি কততা খাইতো। মানষে যে উড়া দিতা, উলা চেঁচা দিতা, হ্যাঁ। মাতলর ফুয়া। আমারে তলে ফালাইছে, আই গুলামর ফুয়া। আই তুমারে এক চুপ দিমু গুলাম। শয়তানি করতে না, আমারে মারি ফালাইছে, আমার ওখান দে। আমার রায়বার বেটা, আইজকুর দিনকুর ভিতরে করি এখান হেঙ্গা করিয়া দেও। বউয়ে আইয়া তার দাঁত মিটাইতো, গুলাম বাচ্চা। আচ্ছা, আচ্ছা, তুমি মাতিও না। এরে হুনো মন্তাজ ভাই, তুমি কুনু চিন্তা করিও না, ফুয়ারে আমার আতো দিলাও। আইজ থাকি তার কইন্যা দেখার দায়িত্ব আমার। আচ্ছা রে ভাই, আচ্ছা, যা যাইতা কইরে কইস না, আমি গুলাম বাচ্চারে হান্দাইরাম, যা। তাহলে উবা, তুমি আমার লগে কইন্যা দেখবা না, এটা চুনু দিয়া দাও। কখানো চুনু দে? এখানো দিন না, দাও কি? আচ্ছা রে ভাই, যা, হরি, যা, হরি, যা, তুই যা, কি আমার আজকে আমার চা এখন খাইতাম না। আর এখন নেই। ও বাবা। এই, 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 উঠো। এই গুলাম, ও আম্মা। এই গুলাম। আম্মা গো। এই ভাই। ও আম্মা। এই, কাটতে দে। কিতা, কিতা হইছে, কিতা হইছে, আমার মাঝে কিতা হইছে? কিতা হইছে? চুপ, আমি কইলাম। চুপ, একটা কথা কইবে না। মাই গো, আমারও বেটারে নি বেশকুন্দা মারিয়া যে মাইর মারছইন, কোমর মন নাই আমার। এ কিতা কইলো বে? এ আমার আঞ্জা বাড়ি দরিয়া কিতা করলো? এ আমারে ফিটি ফিটি লই যাইছো না কয়, আমি বলে তারে বাড়ি বেইমানর বুয়া। আল্লাহর গজব পড়বো তোমার তুতার কার উপরে? তোমার উপরে। ও মা। কেনে পড়তো? তুমি যে আমারে মারছো, আর আমি কই মারলাম বে গুলাম ফুয়া? বেইমান বেটা, বেইমানি করছো না? তোর বেইমান হারামজাদার ফুয়া। এই, আমি তো খালি তোরে জিকাইলাম, এই চুরর ঘরর চুর, আমার বাঁশ চুরি করি নিলে কেনে? আর তো আমি তোরে কুন্তা কইলাম না। কেনে কইতা না বা? অত মাইর মারলায় আমারে, রাস্তাত বলে এতিম পাইয়া আই। মাই গো, এর বাদে আনি বেটা আমারে টানি টানি ওখানো লইয়া আইছে। তোমারে দি বলে আরো মাইর খাওয়াইতা আমারে। আস্তাগফিরুল্লাহ, ও তুলনা মানু। তুই তো আমার বউ, তোরে কবুল কইয়া আমি আনছি, আমার কথা বিশ্বাস কর। ইগুর কথাখান বিশ্বাস করিস না। তোরা তোর জুতা লইয়া নানি ওগুরে সাইডটা মারি মারি বিদায় কর গুলাম ফুয়ারে। এরে তুমি মাতিও না। বেটা একটু সাদা সিধা দেখে তুমি 5 পয়সার দাম দেও না। ওই দেখো রে বউ, ওই দেখো মা, আমার আপন মার থাকি আরো বেশি আমারে মায়া করো। তুমি তো মিয়া তো মায়া বুঝো না, তুমি তো ই বেটির উপযুক্ত নাই। চুপ, চুপ কর হারামজাদার ফুয়া। তুই যদি খালি দামান কুটুম অইতে না, তে গাঞ্জা জ্বলা মলে নলা মলিয়া গিলিয়া খাইলিলাম বলে তোরে, বুঝছস নি? আচ্ছা গো, আমি বুঝলাম না, তুমি বেটারে অত অপমান করি কেনে মাতো? দামান কুটুম নানি আমরার? তোর দামান রে। গুলাম ফুয়ার মান আছে নি, তারে অপমান করতাম? আগে জিকা তোর দামান রে, আমার বাঁশ চুরি করি নিল কেনে? মাই গো, না কইয়া আনি। তোমার তানোর বাজার থাকি এগু বাঁশ নিছি, নিয়া ওগু বেচিয়া 70 টেকা দি মসজিদর ইমাম সাবরে দি দোয়া করাইছি, কইছি, "হুজুর, আমার হরি আমারে যে মায়া করইন, আমার হরির হায়াত লম্বা অইতো, আমার হরির লাগি দোয়া করবা আপনে।" দোয়া ইখান করাইলাম নি, আরো পাপ করলাম, বেটা চিনিয়া পড়ি গেছে যখন। আর জানে, জানে না, চলো, জানে। ও মাই, ওয়াল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। ইটা কিতা লাগাইছো গো? কিতা কুত্তা বিলাই নি? দামান ইগু। এ? ওগুনি, দামান্দর কুনু জাত নাই। এরে, এই, খবরদার কইলাম। খবরদার, যেমনে বক্সির মারমু, গুলাম। ই বেটারে কিলা বিয়া করলা? এই মুহূর্তে ছাড়ি দেও, আম্মা, আমি নতুন বেটা এগু দেখে তোমারে বিয়া দিমু। দেখ নাই। আম্মা, হুনছো নি, আম্মা, হুনছো নি? আব্বা, আল্লাহর গজব পড়বো। বাজ পড়িয়া, মরকে দড়িয়া, মাইলে দড়িয়া তোমার মউত অইবো, বুঝছো নি? কলিমা পড়ার সময়। কই পারিতায় না, ও বদদুয়া দিয়া গেলাম তুমার বান্দর তলে। তুমি কলিমা না পড়িয়া মরবায়, মশা অইয়া হামাইবো তুমার বুকেদি। তোর ঠাটা পড়বো, গজব পড়বো, বুঝছত নি? রাস্তাঘাটে কুত্তার কামড় খাইয়া মরবে, দেখবে নে, নাভি বায় 14টা ইঞ্জেকশন দে, হ্যাঁ। আমি ভোর দুপুরে বেলা অভিশাপ দিলাম, তুমার বউ মরুক, মরিয়া তুমারে লাড়ার বায় বুঝা মানে দুনিয়া থুইয়া যাউক। তুমি লাউটা বেটাইন্তর লাখান, পাগলর লাখান রাস্তায় রাস্তায় চক্কর দিবায়, বুঝছো? তার বাদে বুঝবায় দামানর মর্ম। আম্মা, তুমি আবার মাইন্ড করিও না গো মাই, বুঝছো নি? জানর জ্বালায় কইরাম। ও হুলাইনি তুলো না মানু। অখন কর কিতা, তুমি মরতায় আমারে লাড়া বানাইতো। অখন তারে ধর। ই কিতা রে বাবা, ই হউর দামান নি না হালা দুলাভাই? আমি তো কিচ্ছু বুঝি না। এখন আমি হইছি যে একলা বাবা কেনলা, তুমি যদি হইতে গলার মালা। বন্ধ কর, গুলাম বাচ্চা, গান গাইরাম। তুমি গান গাও না, আমি বাঁশি বাজাইলে কিতা অয়? ও গা গা ডোকার বাচ্চা রে, বায়া বাজা, তোর বাঁশি বাজাইতে হয়। এ, বেতমিজি গান করিস না। মন্তাজ চাচা, উবা রে বা। কিতা রে এতে মালি? আমার ফুয়ার কুনু ব্যবস্থা অইছে নি? তুমি মাতিও না বা, লগে কাস্টমার। ও বেটা, সুমন, দেখছাই ওগুরে তোর পছন্দ অয়নি? ইগুরে পছন্দ করতাম কিতা বা, ইগু তো বেটা। তোর লাগি নায় বেটা, তোর বইনর লাগি কইরাম। হ্যাঁ? তার বইন আছে নি? মাশাআল্লাহ, আলহামদুলিল্লাহ। ও বা পুতরা বেটা, তুমি ভালা আছো নি? তুমার মা বাপ ভালা আছইন নি বেটা? আমার সালাম খান দিও রে পুত গিয়া, বুঝছো নি বেটা? বন্ধ করো চাচা, তুমার পাগল ফুয়ার লগে আমার বইনরে বিয়া দিলাইমু। অঙ্গা ফেরত কুত্তা কানর, দেখছো নি মন্তাজ আলী ভাই? না, না, ভাই নায়। আব্বা, দেখছো নি, তুমার ফুয়ারে পাগল কইছে, ফেরত কানর কুত্তা ইয়া। আর গাইল্লাইস না, ইতা হে কর নি। ইতা তো কওয়াইলো আর এতে মারিয়া জানে ওলা কর নানি, তারে বাড়ি মারি হকল বটম টিপিয়া নানি একবারে অকেজো বানাইলিতাম গো খোফাসত। এই? আমার বটম বাদে ঠিক করবায় নে, আগে তুমার বটম ওগু ঠিক করো। এ রে, খবরদার কইয়া দিলাম, ও রায়বারর ঘরর রায়বার, ইতা হকল কানর আতাআতি আমার ফুয়ার লগে নায়। তুমার ফুয়ার লগে ইতা করলে কিতা করবায়? তুমার ফুয়া কত গাছর গুটা উটা নি, হে? ফুরিন্তর লাখান লাগে। অঙ্গা ফেরত বদমাস কানর, তুই দেখছত না আমি ফুরি না ফুয়া? খবিসর খবিস। এ, মুখ বন্ধ কর, মুখ বন্ধ কর। বাবা, এঙ্গেলে এঙ্গেলে রায়বাররে কাম লইমু। এ রে, তুমারে কইছি আমার ফুয়ার লাগি এগু কইন্যা দেখতায়। ইতা নান্দি বিন্দি মাত কিতার বো, চিনো নি মন্তাজ আলী? অখন মন্তাজ আলীয়ে নানি মাতা লাগতো নায়, মন্তাজ আলী শিষ্য একবারে ডেম অইগেছে, বুঝছো নি? অতায় পিটিলিবো তুমারে। পিটিলাইমু দেখবায়। ইসে তে আর না। বাবা, তুমরা দুইজন অইলা করি ডরাইমু না কিতা? আমার এগুরে হুকনা হাকনা দেখিয়া কিতা এনকার অয় না নি? হেও কিন্তু আমার পাত্র, ছাত্র। ও রাইবার না ড্রাইভার, তুমি ইখান বাদ দেও, পাত্র না ছাত্র। তুমি আমারে কিতা কইছো? ফুড়ি, তুমারে খুলিয়া দেখাইতাম নি? ও গুলাম বাচ্চা, না রে বাবা, না, ওই রায়বারর ঘরর রায়বার লাঠি দি বাড়িয়া তুমার ছাত্তি এমনে ধরাই খাইলিমু। চিনো নি মন্তাজ আলীরে, অখন উজ বলুয়ান চলাইতে চলাইতে মন্তাজ আলীর ফুয়া চলাই ফালাই দিলা রাস্তাঘাটে, চাচ কিতা, চাচ কিতা, অঙ্গ বেকায়দার বেকায়দা। গুলাম বাচ্চা, তুমি লাগিও না অখন। ও সোনা মাই গো, তুমি আমারে অখন মারি দিলা অখন এতে। রাগ উঠছিল। দোয়াই আল্লার, দোয়াই আল্লার। ছি, ছি, ছি। ও মালর কথা কইছলায় নি, হি? আমি ওগুর লাগি কইন্যা দেখতাম। এরে মাল মারাইও না, ই মালরে কিতা মনো করছো? আমার নাম আফজল আলী মাল, আমার বাপর নাম মন্তাজ আলী মাল, আর দাদার নাম ইন্তাজ আলী মাল, না নি? ওই, ওই, তার বাদে স্বীকৃতি পাইয়া গেছে, উজ বলুয়ানো। কিতা মনো করো, কুনু বায় কমতিও নাই, বুঝছো নি? ডিগ্রি তিন চাইরটা লাগাইলাইছে আমরা বাপ-ফুয়ার পিছেদি। একবারে বংশগত ডিগ্রি, কিতারে বুঝ মাতো একটু। ওরে শোন, ইখান তো বাদে পাইছি, না নি? মাল বংশ আছি আমরা। ওই, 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 আমি ভুল করছি, আমি আসলে বুঝছি না। অত বড় বড় 1 ডাবল, 2 ডাবল, 3 ডাবল মাল অকল যে নেই নি, মাই গো মাই। ও চাচা, চলো আমরা যাইগি। ওই রে বাবা, চল। এ, না বাতে, কইন্যা না দিয়া ইলা যাইবে কি গিলা উঙ্গা এটেম রায়বার। ইগুর কইন্যা আমার গেছে নাই রে বা সোনা। অউ দেখো, আমার 1 নম্বর পাত্র, 11 বৎসর ধরি ঘুরের, কইন্যা পাইয়ার না। কিতা, কিতা, তুই 11 বছর ধরি লইয়া ঘুররে কইন্যা দিতে পারছত না? এই, আমার তো তোরে দিও সন্দেহ লাগের। তুই কিতা হাঙ্গা শাদি করছত নি? মানে বিয়া মে উঙ্গা রায়বারর ঘরর রায়বার উঙ্গা ফেসুয়া। এরে, এরে, ইতা কেউরে হুনাইও না। এমনে তো হকলে জানে আমার বউ বাইচ্চা আছে, বুঝছইন? থাকলেও তারে তো পাত্র হিসাবে অতদিন রাখরাম। কিছু হিকিও লার হে, অখন আগামীতে ঘটক অইযিবো। হে যুদি বিয়া এখান করাইলায়, তো করিলিমু আর কি। ও সোনা মাই গো, এক মাত মাতরে রে, বাস্তা জীবনও মনো কয় নানি, অলা ছাত্তি ধরবে, অইলে তোর কুনুবায় কাম লাগতো নায়। এর লাগি তো আমি গান কই, ওরে টেম বাটপার, তুই অইলে বড় বাটপার, কইন্যা দিতে কইয়া এখন কররে দালালি, এখন কররে দালালি, গুলামর কলি যাবি কান্দা থাকি আল্লাহ রে আল্লাহ। হে নিজে বিয়া করতে পারের না, আর আমারে বলে বউ দিলাইবো, হুনছো নি? এটা, ওই যে তুমি অকল কানো মাতছো না, তুমার বেল বেরেক নাই, তুমি কইছি দামান একটু খিয়াল নজরে আর তাই এমনে তাকে এমনে মাতছো না, বেড়া লাগাইয়া দুন দেখো ভাই, কিতা বাবা। মানষে গুরু ডাক্তার, তাই বলে আমার হউ। এই, এ রে! এ রে! এ স্কুল, আগুয়াই বেলা কইলামু, আগুয়াই বেলা কইলামু। লা, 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 লা। এ, সুমি, এ, সুমি, এ, সুমি, সুমি, সুমি। এ রে, খবরদার কইলাম বুড়া, আগুয়াইবা না। ইয়াল্লা, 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 ও আব্বা, ও আব্বা, কিতা অইছে? আমারে কও বা, কও না। কিতা কইতাম বেটি? তুই অখন মাতিস না। তারে অখন আমি খুন করমু। খুন করিয়াও শেষ নাই। আমি তারে আল্লায় দুজখর আগুনো জ্বালাইবার লাগি লম্বা একটা দোয়া করমু। আল্লাহ, আল্লাহ, তুমি একবার চাও কইয়া। আহা, 1.5 টেকার কথাই হুনতে বা। তুমার দোয়া জীবন জিন্দেগি কবুল অইতো না। কারণ অইছে গিয়া তুমি দামান্দর উপরে জুলুম কররায়। তুমি অইলে গি একটা জালিম মিয়া, জালিম। হ্যাঁ? তুমি ওইটার মাত তুললে নি? আমি বুলে জালিম? এই, তুই জালিম, তোর 14 গুষ্টি জালিম। এরে হুনো রে বা, আমার মরা বাপ তুলিও না, বুঝছো নি? বারবার কইলাম। আমার বাপ টেরা মেম্বার, তুমার এখান কমবখত আছলা না মিয়া। এই হারামজাদার ফুয়া, তোর বাপ এগু গাধা আছিল। ও তোরে জন্ম দিয়া নানি, তার বেদনা আমার গাড়ো দিয়া মরছে। ও আব্বা, অইছে রে বা, আর মাতিও না, আও ঘরো আও। না, না গো মাই, না। ই অনুরোধ আর করিও না। সম্মানিত কটাই মিয়া চুরর ঘরো বইতা নায়। তোর জামাই অইলো একটা চুর, আমার বাঁশ চুরি করিয়া, বুঝছত নি? ও নিয়া বেচি নিছে। হ্যাঁ? আমি তো কিতা হুনি, এরে? বাঁশ চুরি করি বেচি তুমি কিতা করছো? হায় রে গো সুমি, তুমিও দেখা যায় পাগল বেটার কথা বিশ্বাস করিলায়, হ্যাঁ? এই বেইমানর বেইমান, মিছা মাতস কেনে? তো তুই ক, তুইও কইলা রে বাবা, আমি তোরে দৌড়াইরাম কেনে? আমি কিতা এমনে দৌড়াইরাম নি তোরে, অখান কইলা, গা চুর খানোর। হায় রে বাবা রে, পুত রে, কটাই রে, হউর রে, তুমার কুন জ্বালা উঠছে, ইখান আমি কিতা কইতাম বা? আমার জ্বালা নি? এই, এই হারামজাদা, আমার জ্বালা অইছে, ওই এক গেলাস পানি আন। আব্বা, পানি খাইতায় নি বা? না বেটি, খাইবার লাগি কইছি না, কইছি এক গেলাস পানি আন। ও পানির মাঝে কুলহু আল্লাহ পড়িয়া, তার উপরে ছিটা দিয়া হালাল করিয়া, আল্লাহু আকবার কইয়া জবো করি নিতাম তারে। লা হাওলা, ইয়া আল্লাহ, ইয়া আল্লাহ, ই কিতা কও বা? তুমি তো হউর নায় বা, তুমি তো আস্তা একটা কসাই। তুমারে তো গুল্লি করিয়া মারা ওয়াজিব অইগেছে, বুঝছো? কিতা, কিতা? গুল্লি মারতে? এই হারামজাদার ফুয়া, তোর বাপে বন্দুক কয়টা থইয়া মরছে? তুমার মতো 1.5 টেকার কটাইরে মারতে বন্দুক লাগে নি মিয়া, হি? গুলল বাঁশউ যথেষ্ট। এই রে, চুপ থাকো। কিতা মাতরায় ইতা তুমি? আর হউর দামান্দরে ইতা কিতা লাগাইছো? সুমি বেগম, তুমার হাজবেন্ড মনাই মিয়ারে চুপ না করিয়া অউ বুড়া বেটারে, পাগলর বাইচ্চারে চুপ করো, বুঝছো নি? তারপরে মনো করমু আমার বিয়া করা সার্থক অইগেছে, বুঝছো? এই, এই হারামজাদার ফুয়া, তোর লাখান তো বেয়াদব নায় আমার ফুড়ি, বুঝছো নি? আমার ফুড়িরে আমি সততার থাকি আরবি মাসে জন্ম দিছি। অসম্ভব, অসম্ভব, অসম্ভব রে বা, আন্দু খানোখা মাত মাতিও না রে, হুনো, আমি ইতা মানরাম না। তুমি যে আরবি মাসো যে তুমার ফুড়ি সুমিরে জন্ম দিলা, তার প্রমাণ কিতা কওছাইন বেইমান বেটা? এই হারামজাদার ফুয়া, আমি প্রমাণ কিতা লগে লইয়া আটিনি যে তোরে আমি দেখাইতাম? আল্লাহ মাবুদ, আব্বা, ঘরো আইবায় নি না অনো বিরিং করতে উবাইয়া? না রে ভাই, তুমরা ঘরো, আমি যাইতাম না। অউ দেখ, অউ দেখ, হারামর ফুয়া তো কুন্তা মাতের না। কে কইছে বা মাতরাম না? ও মাতরাম তো। আতু, আয়, আয়, আয়। আব্বা, আইয়ুক্কা, কিতা করো? অউ যে আতু কইছে, ইখান তার বাপর রুহানির উপরে ছাড়ি দিলাম, বুঝছো নি? আর অউ যে কইছে আব্বা ঘরো, অউ যে ইরাম। এই যে গেলাম। আচ্ছা, আও। ও বেশি ও ডাই। কটাই রে, ডাইল দিয়া এ যাইস কি বাড়িত উটকি শিরা দিয়া? বরাবর বাইচ্চা, তুই গেছস। ওয়াল্লা, ওয়াল্লা! দেখরায় নি? ও রে তার, এ বেটি, ভাত দে, ভাত খাইয়া যাই, ভাত দে। না, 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 স্যার, না, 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 সুন্দর করিয়া টিল্লা। ওই আসিফ বাবা, আইছইন, তুমারে দেখা যাইছইন। ও ভাই, তারপরে যাইতাম। ইয়াল্লা, ওয়াল্লা। যাইতা না নি? আল্লাহ, আমি কোন বিপদো পড়ছি রে? পয়লা আস্তা দিন খাইবা আমার লইয়া। কলেরা অয় না তোরে। এ জাহানারা বানু, জাহানারা বানু। ও ভাই, ও ভাই, ওগু তারে বাক্সত তালা মারিয়া তো আর আমার জানে আঙ্গা যাইছে না, আর জানে আঙ্গা যাইছে না গো। ও আল্লাহ, আমারে কিবা মরণ দো নাইলে তা হাবি গুটিয়ে নেওগি কলেরা দিয়া। কেনে, কিতা করছে আমার ফুয়া? ওই জিকা কর, ওই জিকা কর, গুলাম বাইচ্চারে কিতা করছে? কিতা করছে বাবা? আমি কখন কুন্তা করছি না, শোনা বললাম। মাইজি। আরো দুইটা দে, আরো দুইটা দে, আরো দুইটা দে, আরো দুইটা দে, সলতার ফুয়ারে আরো দুইটা দে, আরো দুইটা দে, উঙ্গা গুলাম বাইচ্চা, আজ ঘরো ভাত নাই, ওগুর আজ ঘরো ভাত নাই, ঘরো ভাত নাই। মন্তাজ আলী, কিতা? তোর মা বিয়ানি, আলু দি মাংস দি খাইমু নে। জাহানারা গো, আমার জানে ওলা কর নানি, মিজাজ যে ওলা গরম অইছে, একবারই মাখি। এই গুলাম বাইচ্চা, এই হেঙ্গা করতে নি, হেঙ্গা করতে নি। তুমি হেঙ্গা করছো, আমি করতাম না কেনে? তুমি মাইজি আনতা, আমি মাইজি আনতাম না নে এগু। ইগু মাইজি নায়, ও গুলাম বাইচ্চা, ইগু তুমার বউ, ইগু বউরে ভূত আল্লার বায় দিছে, ইয়া বাবারে একটুতা শান্তি দে, তোর দয়া খান পাও ধরছি, আর জানে কুন্তা জানে না, সকাল ধরি উঠা পানিও খাইছি না। ও জাহানারা জানু, এটে মালির লগে বিয়ার মাত মাততে নানি বড় ভুল কাম করছি, উঙ্গা উলা চলাইছি। ফারাত কানার, হুনো গো মাইজি, বেটায় তুমারে বিয়া করি আইনা নানি হিংসা করে। আমি আমার হিংসা করতাম না, আমি বিয়া করি আইনা নানি আমার বউরে মাইজি ডাকমু। বেটায় তুমারে জানু ডাকে নানি, ফেরতর ফেরত কানর। আমার নানি জ্ঞান বুদ্ধি সবতা আছে, বিবেক আছে, সবতা আছে। আমি মাইজি ডাকমু, বাবা, ইতা তুমার মাইজি ডাকমু। ফেরত, ফেরত বাবা, ফেরত। না রে পুত, ইতা কই না, ইতা পারে না। আল্লায় গুনা লেখবা। তুমি কারে কিতা ডাকরায়, মাইজিয়ে কইয়া দিমু নে। হুনো, আগে তুমার বড় ফুয়া বাবারে কইয়া দেও, কারে কিতা ডাকতা। আমি তো সবতা চিনি, আমার জ্ঞান বুদ্ধি সবতা আছে, বালা মানুষ নানি আমি। বেটার কুন্তা নাই, উদ বলে না লাম্বা অইগেছে, ডেন্ডা নাই লাম্বা অইগেছে। বয়স তো কম, বুঝের না তো। না গো জাহানারা বানু, ইগুরে আর ফিরতাম নায়। ইগুরে ফিরতে ফিরতে আরো তেতা অর, ইবার কুনানি। ও আগামী সপ্তাহ নিয়া তানরে পাগলখানাত আমি ভর্তি করমু, নাইলে মন্তাজরে ওলা বাড়ি গিয়া মন্তাজ মরি যিবা। গুলাম বাচ্চায় আসস কিতার লাগি? আসস কিতার লাগি রে? জানু তুমি কুন্তা মাতো? আমি ইবার কিতা মাততাম তে? তুমি তো আমার ফুয়ারে দেখলেউ আছো খালি কুত্তার লাখান খেট খেট করো। আমার আর ইবার মাতা লাগে নি? খেট খেট তো করে না, আর খালি ফালাইন। তানরে ফালাইলে না দে সুন্দর লাগে, বান্দরর লাখান। ও মাইজি, বাবারে যেন জন্ম দিছলায়, ওলা বান্দর উন্দর দেখছিলায় নি? পারে না, ইতা কইস না রে পুত। না, কইতো না কেনে? ফুয়ারে দি কওয়া, মেট্রিক পাস করা, এখন পর্যন্ত তো 6 পর্যন্ত তুলছত মনো কয় ফুয়ারে। ফুসলুঙ্গি দি দি উঙ্গা গুলাম বাচ্চা। মার ফস না পাইলে ফুয়া ওলা উঠিয়া মাথাত নাচে নি? বাপরে উঠিয়া কিতা কর আল্লাহ, ও আল্লাহ রে বা। তুমি আমারে আজকে রাইতর ভিতরে নেওগি, নাইলে ও কলেরা ফুয়ারে নানি নেওগি, না ও বাইলে নেউরি আমি কিবা ছাড়ি দেই। ওই সে শোনা, তুমি খালি অন্য কি মাত মাতিও না। তাইন মরি যাউক্কা, তাইন মরলে না নি, আমি দুই টুকরা মাংস খাইমু। আর বালাই বালাই বিয়া করিলিতাম পারমু। কইছে রে পুত মাতিস না, আয় আন গিয়া, আয়। মন্তাজ আলী রে, মন্তাজ আলী রে, মন্তাজ আলী রে। আল্লাহ, ই কুন মজমো করলাম? আল্লাহ, ই কুন মজমো করলাম? আমি রে গুমো কিবা উন্দুরর বিষ খাবাইয়া তুমারে নানি মারি লাগি। ইজাঙ্গার বাচ্চা হোক, আমারে বাড়িত থাকি বার করি দিয়া অনে বাদ। হারাম খার না হালাল খার দেখতো জানি। খরাফর বাচ্চা, খরাফ বুদ্ধি। ইয়াল্লা, ইয়াল্লা, কুন পাপ করছলাম আর কটাই লাউডার ফুড়ি সুমিরে বিয়া করছলাম নাই। জীবন বরবাদ, ইয়াল্লা, আগে যদি জানতাম তাইলে বিয়াও করলাম না ইতার। কিতা রে, এটেম বোমা, উরফে ঘটক দি। এই, কিতা? এই, আমি তোর মুরব্বি, মুরব্বিরে ইজ্জত দিয়া মাতিস। ও সোনার মাই, বুঝা যার, তাইন আমার ফুফুর জামাই মউয়া, এ রে হুন। কি কই গুবে লগে? ইয়াল্লা, ইয়াল্লা, ই সাবাল গুতা কে গুবে, কে গু নিতো নাই সাবাল লইয়া চক্কর দেশ দেখি, কে গু, কুনটা? ইগু আমার ইয়ো কি? ও কাস্টমার নি? পাত্র, পাত্র। দূর রে বা, বোমা ভাই, এটা মদ্দিন হুনো। ই ফালতু মাত বাদ দেও, ইগু কে গু ওখান থাকো। ইগু তো হগু বা, ও আইজ 11 বছর ধরি চক্কর দের, হগু কি? ইয়া, সুবহানাল্লাহ, ইগু তো গড় গঠন সবতা যার গিয়া একেবারে, বুঝছস নি? কঙ্কালর এখান অই গেছে, ইগু কুন সময় যাইবো কি বাতাসর লগে অইয়া। এই, ইগুরে কিতা করতে? কিতা করতাম বা? বিয়া শাদি ইতা আমার বিষয় নি, বিয়া শাদি ইতা আল্লাহর ইচ্ছা। বুঝছি, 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 বুঝছি। কিন্তু বেশি অবস্থা খারাপ অই গেছে। কিন্তু বালা ঔষধ ঔষধ খাওয়া, এর বাদে বিয়া দে। দিবানে আল্লাহ, দিবানে আল্লাহ, এবো সুন্দর আছে। হুন রে বা, এটেম আলী উরফে ঘটক, যেছা জাত বেকুন দারা কিলাস তোর লগে বেটা। ওই দেখছেন, ও যে সাবাল গুতা। ইগুতারে যদি তুমি বিয়া দেও, বিয়া দেওয়ার পরে বিয়ার দিন তো জিফরা ফুড়া বাড়িয়া খাইবো। খাওয়ার পরে যেমনে রাইত গিয়া ঘুমাইবার তো উঠতে পারতো না, আরো ফুড়ির লাইফ নষ্ট। ওগুরে আগে বালা টিকে ডাক্তর উক্তর দেখা, পুষ্টিকর খানি খাওয়া, ই যে অবস্থা দেখরাম, ইয়াল্লা। মালকাট উলকাট নাই, তা সাফা উহা বাইন গেছে। এই, তোর সাফা উহা ভাঙলো গিলান রে, জুয়ান ফুয়া দেখি। কিতা করমু রে ভাই, কইন্যা দেখতে দেখতে আমার আইজ অউ অবস্থা। ও এটেম রে, বিপদো পড়িয়া আছস রে ভাই রে ভাই, ইগু তো দেখিয়ার জবানে বানে টান দিলাইছে, মাততে পারের না রে। আগে করে বালা কিছু খাওয়াই বাদে কইনা দেখাও, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আচ্ছা রে বা, এই, ও কই যাইতে যাগি রে বা, ইগুর বাঙ্কা চাইয়া উইয়া লাভ নাই। রাস্তাঘাটে যারেউ পাস, খালিউ লাগি যাস, খালি ফিসলামি, খালি ফিসলামি। এ, এ, কিতা কিতা বল? এরে হুন, মুরব্বি উম্বি মান। ও সোনার মাইকে, তুমি মুরব্বি নি? আইয়ো রে, আমি দেখি দিনি। আস্তা গাঁর ফুয়া নষ্ট করাই মিয়া তুমি, আর তুমি মুরব্বি বানাই রে। ও তো ফরার সাবালে গুলো লইয়া আইছো, কল্লা কাট্টা কইয়া দিন, অন্তর দিন গাঁর মানুষ ডাকিয়া বার করিলে, তেনে কুচু ধরা করিয়া লইয়া যাইবো কি? তে এমনে তো চিল্লাই রে, এমনে তো গাঁর মানুষ আইবো। কই রে, ভাই আউছে? এ রে, এ রে, আইয়ো আমরা যাই দিনি। এ, জাগা খারাপ। এ রে, এ রে, এ মনাই, তোর আল্লাহর দোয়াই রে বা, মুরব্বি খান মানবে, তোর আল্লাহর দোয়াই, তুই যাগি রে বা। কিতা কইলে? সম্মান করতাম, তোমরা মুরব্বি মানতাম, হুন রে বা, এটেম বোমা। তোমরা তো সম্মানর জুকাও নাই বে, সারা জীবনর মাঝে দুই ঈদো মাত্র দুইবার পশ্চিম মুখো। আর নাইলে মসজিদে জীবনেও যাও না। আমার হউর যে বেটা কটাই মিয়ার ফুড়িরে বিয়া করছে, ও বেটারও আমি মানি না, তোমারে সম্মান করতাম। আচ্ছা, যাইমু কি নে? তবে একটা কথা আছে। কিতা কথা? কইলা, কইলা, জলদি জলদি কইলা, আমার সময় কম। তোর পকেটে দি আগলস করি আতারে টেকা 50টা আমারে দে, বুঝছস নি? এর বাদে তোর অগুরে লইয়া গেলা গেলা যাইস কি? কিতা কইলা রে বা মনাই মিয়া, 50 খান টেকা যুদি আমার আতো থাকতো, তে সকালে কুত্তার মুখ তনে বন রুটি আইন্না আমার মক্তরে খাবাই না। ইয়া খোদার খালি শুন মনাই তো I am তবদুল। এটেম বোমা, শেষ পর্যন্ত কুত্তার খানিও ছাড়লায় না, নানি অগুরে আইন্না খাওয়াইরায়। ইয়াল্লা, ইয়াল্লা, ই তো শেষর মুরব্বি বা। এর মাঝে তোমারে কইরা সম্মান দিতাম। তুমি তো দেখা যার আমার হউর বিজাংরা কটাইর থাকি কম নায়। ওই, আমি লেচ্চর, খাচ্চর, সেচ্চর, আমি যাইগি। আচ্ছা, যাও, যাও, যাও। ও ডেমচা, শুনি যাও, ও ডেমচা। কিতা? আচ্ছা, ও কুত্তার মুখটা কি আইন্না বন রুটি ও তারে খাওয়াইছো নি? ওই। আচ্ছা, খাওয়াইছো? ওই বা। টেকা নাই নি তোমার গেছে? কত দিলে অইবো? দিলাও। দেখিস। গড়াত গড়াত করে, দেখিস। না রে বস্সা, ইগু তো আমার ফান একটা, টেকা নে নে দিলাও না তোমার। যাও কি? দূর, তুই তো লেচ্চর খাচ্চর। ওই, আমি লেচ্চর খাচ্চর, খরাফর ঘরো খরাফ। ওই টেপ, ওই টেপ, এটেম বোমা ফুটি গেল। লাগি দুশমনর বাড়ি খাইতাম, বাচ্চা একটা খাই যাইছে। এখন না খাইলে তোরে আমি উঠলাম না। রাগ কমি গেছে, বাচ্চা একটা খাওয়া নিয়া, নাইলে তাহলে মুড়ি হোটেল। এরে, তুলো না। ও ভাই, আয়। কইছিলাম হারামজাদার গেছে বিয়া দিতাম না, মরিয়া দিল তাই মুড়ি বিয়া। কিতা একলা একলা চিল্লাইরায়? না, গেছলাম তো। বলে মুড়ি ফাটাইলাম রে। বাদে ফুড়িয়ে টাড়িয়ে না বাচ্চা একটা খাওয়াইছে, অখন একজনর ঘরো খাইলিছি, মার্ডার তো আর অয় না। ইতা কিতা মাতো? হিনু গিয়া কিতা অইছে? কুনু বেয়াদবি করছো নি? হ্যাঁ? আমি আবার বেয়াদবি কিতা করতাম, হ্যাঁ? হে বেয়াদবি আমার লগে করিয়া পারবো নি মনো করায়? এরে হুনো, দৌড়াইয়া নিয়া তার বরুন্দালো আমি তারে দিছি, বুঝছো নি? এরে, আমার লগে বেয়াদবি করিয়া হালার বেটায় পারতা নায়। আমি কটাই মিয়া সারা সিলেটর মানষে জানে বে, সাবেক পুরানা গুন্ডা, এখনো যদি গুন্ডা উছলি যাই, তোর লাখান তিন গুটে মার্ডার। ই, কি জাতর কুনি বেটাইছইন? একটা ফিফড়া মারার ক্ষমতা আছে তুমার? কেনে থাকতো না? পাকিস্তান পিরিয়ডো পাঞ্জাবি অকলরে ধরিয়া গুল্লি করি করি মারিয়া নায় নি, জমাইয়া থইছলাম, খালি পানিয়ে ভাসাইয়া নিছে গি, বুঝছো নি? নাইলে ইগুন যদি থাকতো নায় নি, চিল খাওয়া 17 বছর খাইতে পারলে না, হ্যাঁ। আহা, বেটাগিরি মাত কুনানো মাতো। হ্যাঁ? হুনছি তো, বুঝছো নি, হি সময় পাঞ্জাবির ডরে গাত কুদিয়া গাতর ভিতরে হামাইয়া বওয়াত আছলা। হায় রে হায়, ভুল কইলায় মিসেস তুলনা বানু, বুঝছো নি? তুমি কইরায় পাকিস্তান আমলো আমি গাতো হামাইতাম, আমি নায়। পাকিস্তান আমলো কটাই মিয়ার জ্বালায় উন্দুর পর্যন্ত গাতো টিকতা পারছইন না, বার করিয়া উড়িয়া মারছি, বুঝছো নি? তুমি কিতা কইতা চাইরায় কটাই মিয়ারে? দাম দেও না নায় নি? অইছে, অইছে, অইছে রে সোনা, অইছে। আর খাউজানির মলম বেচাটা বাদ দেও, ঘরো আও, আইয়া ভাত চাইট্টা খাও। না, আমি অখন খাইতাম না। আমি মনাইর ঘরো ভাত খাইয়া আইছি। এরে, খাইলাম না অনে। চিন্তা করলাম দুশমনর ঘরো খাইয়া কমাই। নিয়ম থাকি একটু বলদও খাইছি। ছি, ছি, ছি। বেটার লগে তুমি অলা মাইর করলায়, বেটারে থাবড়াইয়া নিয়া ঘরো হারাইলায়, আবার বেটার বাড়িত তুমি ভাত খাইয়া আইয়া কইরায়, তুমার শরম করে না? নিয়ম আছে রে হুনো, দুশমনরে আতে না মারতে পারলে ভাতে মারতায়, অইলো কথা। এক বেটা না তে কিতা রে সোনা তুমি? ফুরির দামান অগু বুলে দুশমন। ধুর মূর্খ মানব, তুমি কিতা বুঝবায়? দুশমন তো অতাউ, যতখানো যে যতখান দুশমনি করছে, খুঁজ লইয়া দেখো, আপন মানষেও দুশমনি করে। জানি না গো সোনা, অত নিয়ম তথ্য আমি জীবনো পাইছি না, আমি গেলাম। এখনো আমার কথা শেষ অইছে না, আমার কথা হুনিয়া যাইবায়। তুমার কিতা কথা? তুমার কথাও তো আমি আর হুনতাম পারতাম না। তুমার কথা আমি বউত হুনছি। তুমার কথা যদি হুনি, তুমি তো পাগল, পাগল। তুমার কথা হুনিয়া আমিও পাগল অইমু। আমি পারতাম না রে সোনা, আমারে যাইবার দেও। কিতা, কিতা? আমি পাগল নি? তে আইজ আমি তোরে খাইছি গো তুলনা রে। দেখি রে সোনা, হরো, কি এক তামশা লাগে। দেখলায় নি? ধাক্কা মারিয়া ঘরো গেলো গি, আমি যে জামাই ইখান 2 আনার দাম দিল নি, ইটা তাই করলো নি, করাইলো তো তাইর দামান দি, তার ঘরো যাইতাম না, ফু, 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 দেখবেন, আই, তোর দামান দেখি কোথা লইবি। এই বেটা, কিতা কইতো সপ্পারি কইলা? অত সময় নাই তুমার, আমারে সময় দেও না। বিয়া তো করাইতায় পারছো না, আমারে বিয়া করানি লাগতো না, আমি বিয়া করতাম না, তুমি আমারে বিদেশ পাঠাই দেও, বিদেশ পাঠাই দেও। এই কিবা মারস কিতার লাগি? মারস কিতার লাগি? রাইবার ধরতে কিতা কম ধরলাম নি? 14 গু রাইবার মাতাইয়া আরলাম, শেষ পর্যন্ত এটেম আলীরেও কইলাম বালা এগু কইন্যা দিত, তুই কিয়া উল্টা পাল্টা লাগাতে? কইন্যা তোরে কিগিয়ে দিত রে? বালা কথা, অখন আমি আর বিদেশ যাইতাম না, কই, না, না, বিদেশ যাইমু, বিয়া করতাম না, বিদেশ পাঠাই দেও। ইয়া মালিক, মারে যা, মারে যা, গুলাম মারিও না তে খালি। তারে কইবার দেও, কিতা কইতো চায়? কাফিরর লাখান মারে ফেরতর বাইচ্চা কুনানো। হে বুলে বিদেশ যাইতো, এই, বিদেশ যে যাইতে বাবা, 3 লাখ খরচ করি তোরে বিদেশ পাঠাইতাম না নি, এর চাইতে ই 3 লাখ টেকা দি গরু চাইরটা লইয়া থইলে না নি, ইগুন তোরে না পারলে এক আমার টেকা দিব, তুই গিয়া হারলে কিতা করাত লাগি যিবে টেকা ইগুন দি, কুন্তাও পারতে নায়, উঙ্গা মাকালর মাকাল, উঙ্গা বেবলর জন্ম নইছত আমার ঘরো। এরে গো, অউ যেন বেটিন যাইন ফিরি বিছায়, অতা কটা বিছা দেখো না কেনে তার লাগি, অতা ফিরি বিছায় তারে পাঠাই দেও। ওই দেখো, মিনারপাড়ার সগনর ফুরিয়ে যে ডায়লগ দিলা যে ফিরি বিছা কিতা তুই বুঝছস নি? বিছা যে তোর ফুয়ারে দিয়া দিতাম, তোর ফুয়ার পাসপোর্ট আছে নি? পাসপোর্ট ছাড়া না দেও না কুনু সময় বিমানো পাস। হুনো চাইন কিতা মাত মাতরা, আমি 5 ফুট দি আর 6 ফুট দি কিতা করতাম? আমি অইলাম গি 5 ফুট 3 ইঞ্চি, 6 ফুট লাগতো না, অলা যাইমু গিয়া। বাবা রে, ও পুত, বাবার মাথাখান আর গরম করাইস না। আর জানে জানেন না কুন্তা, বুঝছস নি? 5 ফুট, 6 ফুট ইতা কুন্তা নায়, পাসপোর্টর কথা কইছি। ও 5 ফুট না কিতা পাসপোর্ট যে কইন, অতার কথা কইছি। অতা এখান যুদি তুমার অই যায়, তে বিদেশ পাঠাইলাম অনে। আর বিদেশ যে বাবায় পাঠাইতাম, তুমার বেলও নাই, বেরেগও নাই, নাটও নাই, বল্টুও নাই, কুনু বায় টাইট নাই। যেবায় যাইবায় হস, তে তুমি গিয়া টেকা রুজি করি বাবারে কিতা দিবায়, বাদে দেখবায় আরি গেছো কানো নিখোঁজ উঙ্গা গুলাম বাইচ্চা। ও হুনছাইন তান মাত, তুমি আগে নিকে মাইত্তা খালি অর লগে লাগাই দেও কেনে। একবার আমার ফুয়ারে বিদেশ পাঠাইয়া দেখো, ইনশাআল্লাহ আমার ফুয়া সবতা করতো পারবো। কেন হলো দেখা গো তুমারে দেখলাম, কিতার লাগি তোরে হেঙ্গা করিলাম। এ জীবনে তোরে হেঙ্গা করিয়া আরুয়া ফুয়া জন্ম দিলাম। মাইলে নেউরার জাত অকল, কিতা বুঝছস তুই? জাল কুনানো বেটায় মিটার, বিদেশ পাঠানির তো কুদরত নাই। চিনেও না কুন্তা। গাইলাইতাম না। এই, নানা বাড়ি যা। তোমার কথায় বুঝি তোর ফুয়ারে আমি একলা জন্মাইছি, তুমি জন্মাইছো না নি? আমি জন্মাইলেও আমি এক বাটে আছি গো সোনা, বর্তমানে যুদি আইন আদালতো নেয় না নি, কইমু, ইগু আমার নায় গো, গুষ্টি সগনর গুষ্টির, সগনর গুষ্টির, সগনর গুষ্টির, সগনর বাচ্চা। কি জাতর জোয়ানকি দেখা দিছে, আমার আইছে জোয়ানকি, আমি বিয়া করতাম, বেটারও বুড়া বয়সো জোয়ানকি আইছে। ওই রে পুত, ইখান তুই ঠিকই কইছস। বুড়া বেটা নয়া জোয়ানকি ঠেলা মারছে। হুন, তাইন তোর জীবনে বিদেশর ব্যবস্থা করতা না। মাই তোর করবো। আয়। কিতা, আমার জোয়ানকি আইছে রে, হুনিয়া যা তো কোনো, হুনিয়া যা। না, আমরা দুই ভাই বোন যাইমু গিয়া। হরি যা, হরি যা, আমার জোয়ানকি দেখা দিছে নি, দেখবে নে। ও আজকে দিনর ভিতরে আমিও হাঙ্গা এখন করতে দেখাই দিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা এঠেম আলী ঘটক, কিতা ঘটনা, ভালা নি? ও চাচা, আপনার আত্মীয় স্বজনর মাঝে কুনু কইন্যা আছইন নি বিয়ার বাকি? কেনে রে এঠেম আলী, তোর বটমে কিতা কাম করে না নি? অনে আমারে ধরলে কেনে কইনার দায়? না, বটমে কাম করে চাচা, কিন্তু অউ হালার কিসমত ভালা নায়। হালা হালা নায় বা, পাত্র। হে? ও, তে পাত্র নি? আচ্ছা, পাত্র বাবাজি, তুমার পরিচয়টা দেও চাই দেখি হুনি। আমার নাম পাত্র, আর কিচ্ছু মনো অর না চাচা। ই কিতা কইবে আধা গুদা? ইতা একটা পরিচয় দিলে নি তুই? এছাড়া আর আমার কিচ্ছু মনো নাই, ভুলি গেছি। এ? তুমার নিজর নামও তুমি ভুলি গেছো নি? ইতা কিতা কও বেটা? জি অয় চাচা, নিজর নাম, নিজর বাপর নাম কিচ্ছু মনো পড়ে না। হ্যাঁ? ই কিতা কও? ও বেটা, নাইলে এক কাম করো, তুমি ঝাপসা, ঝাপসা, ঝাপসা করি দেখো চাই কুন্তা মনো অয় নি। না, কিচ্ছু মনো পড়ের না, মনো পড়ের আমি পাত্র, আমি বিয়া করতাম। ও এঠেম আলী, ইগুর সমস্যা কিতা বে? সমস্যা কিচ্ছু নাই। আইজ 11টা বছর ধরি অউ তার লাগি কইন্যা তুকাইয়ার, যারে পাইয়ার, তারেউ কইয়ার, হে পাত্র। পাত্র হুনতে হুনতে বাকি সবতা ভুলি গেছি, খালি পাত্রটা মনো রইছে। আচ্ছা, আচ্ছা, ও বা এঠেম আলী, ইলা আর কয়জনরে পাগল বানাইছো? আপনার দামান আর অউ হে, অউ দুইজনর কথা আপাতত মনো পড়ে। হ্যাঁ? আমার দামান মনাই? অউ তোর দোকানর মাল নি, এরলাগি তো আমার সর্বনাশ করি দিছস রে। কিতা সর্বনাশ চাচা? মনাইয়ে তো তার 14 গুষ্টির নাম জানে বা। আচ্ছা, যাও, সমস্যা নাই। আমার হিগুরে তো থেরাপি দিছো যেলা, অগুরে অলা মুলা থেরাপি দিয়া নানি বরবাদ বানাইলাও। সরি চাচা, পরর বার তুমার দামানরে আমি ঠিক করমু। আমি অখনউ গিয়া তারে ধরিয়া গিয়াউ মার্ডার করিলিমু। যা, যাও চাচা, সময় নষ্ট করিও না, তারে ধরো গিয়া। ওই, ওই, এই যাও, এই যাও। দেখবে রে মনাই, ই সুযোগ তুই আর পাইতে নায়, দেখবে তোরে অখন কিতা করি। বিদেশ যাইরাম গিয়া, দেখছো না? ও বাবা, তুই না ও খালা, যাইরাম গি বিদেশ। ও আব্দুল। মাই, বাবা, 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 যাইস না। বাবা, যাইস না। বিদেশ যাইরাম গিয়া। না, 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 বাবা। খালা, যাইস না। বিদেশ যাইরাম। গুলামর ফুয়া, ইগুর ভিতরে আমার বিড়ির বান পয়লা অউ এয়ারপোর্ট নানি আটকাইয়া বাবারে পর্যন্ত জেলো নিয়া আন্দাইলু। বাবা, তুই না যাইস না। কয়দিন ধরে মাইয়ে পাঠাইবি, তুই এলাকা যাইতে কেনে? আমারে কেউ পাঠানো লাগতো না, আমি যাইমু গি। ইয়াল্লা, ইগু পুরা পাগল অই গেছে, তোরে পাগলখানাত দিলাইতাম। ওই তো না বাবা। ভাইয়া। তারা কইছে। ইয়াল্লা, দেখা উছলি গেছে একবার। ফিটিলাইমু সিধা। চুপ কইয়া দিলাম। তুমি যাও। চুপ কইয়া তোমার বাবা। হ্যাঁ, ওই যে চুপ। লজ্জা করলে পরে করে না, বুঝাও। ও মাইজি, আমারে আর বুঝাইও না। আর বুঝানির চেষ্টা করিও না। বউত বুঝিলাইছি, যা বুঝার বুঝিলাইছি। আমি বিদেশ যাইতাম কিয়া? বিদেশ? বিদেশ যাইতাম কি? এই বেবুতার ঘরো বেবুতা, তুই বিদেশ গিয়া কিতা করতে? পাসপোর্ট এখনো বানাইলে না, ও জানু বেগম। অখন যুদি হাছাউ পাগলর ঘরো পাগল এয়ারপোর্ট যাইতো কিতে ব্যাগ চেক করি সিরকেটর বান্ডিল পাইয়া গো, জাহানারা জানু নানি, আমারে জেলো নিয়া পৌঁছাইলো নে তোর ফুয়ায়। দূর হ, কিতা যে মাতো, তুমার আরো কি জানো তুই মাত। হে কিতা এয়ারপোর্ট কিতা ইখান চিনে নি? ও হুনো, মাইজে পাগল অই গেছে, আমি চিনতাম না কেনে এয়ারপোর্ট। ও তো কন্দমতলি নানি, ও কন্দমতলির কান্দাত এয়ারপোর্ট নানি। ও হুনছো নি? হুনছো নি কিতা কইছে তুমার ফুয়ায়? হ্যাঁ, আমি চিনি। এই, কদমতল, কদমতল জফরে যে তোর বাপর বংশে গেছলে নি কদমতলি এখন? তুমার বাপর বংশে গেছলে না, আমি তো চিনি কইছি, দিঘায় দিঘায় যাইমু। তুই লোক সিনা মুখ জবানি করে, মুখ জবানি ও বেটা, তোর ভাই, আমি যাইমু, আমারে আটকাইতে পারতায় না। আচ্ছা, তুমি যদি ইতা মাতরায়, হে এখন গ্রাম থাকি বারে গেছিল নি? এ, আফজল, ও পুত, ও বাবা, তুমি বাবার ফুয়া নি? তে কার ফুয়া? তুমি বাবার ফুয়া নি? তে তুমার বাপর, না, না, তুমার না, তে কার ফুয়া? আমি মাইজির ফুয়া নি খালি এখন। ইলা না দা করো, আর কথা নাই, এখন হুন, বাবায় তোরে বিয়া করাইমু নে, তোর আল্লার দুয়াই পাগলামি করিস না, বাবার অইতো নায়, অইতো নায়, তুমি বিয়া করলে আমি বিদেশ যাইতাম। আল্লাহ, আমারে নেও গি রে বা, আমার আর জানে জানে না। অইছে রে গো, তুমি মুখখান বন্ধ করো, খালি আমার ব্যাগ দিলাও, বাবা, ব্যাগ দিলাও, ব্যাগ দিলাও। কিন্তু আমার বিড়ির বান। আচ্ছা রে পুত, ইতা করিস না রে বা। না, এখন আমারে ছাড়ি দাও, মাইজি। ও পুত, পাগলামি সোনা বইন, সোনা বইন, ছাড়ি দাও, আমি আল্লাহর দে, তুই পাগলামি করিস না। আয়, বাড়িত আইও, বাড়িত আইও। আমার কথা হুনো, আমার আটকাইয়া অইতো না, আমি ফাইনাল ডিসিশন নিছি গিয়া, আমি বিদেশ যাইতাম। না রে পুত, ইতা করিস না রে পুত, না পুত। সোনা বইন, ছাড়ি দাও। না, তোর আল্লাহর দে রে বাবা, ইতা কইস না রে বাবা, বাড়িত আইও, আয়। তোর পরে, তোর পরে, আমি তো বিদেশ যাইতাম। বাবা, মন্তাজ আলী, ফিটিলাইমু, যাও গি। না, পারে না, ইতা কইও না। বাবা, নো, ইতা পারে না। এই দেখি, দেখি, দেখা রে স্যার, দেখি কার বিচার গিয়া ধান খায়, দেখি স্যার, কই থাকি কই যাইতে পারে, দেখি, দেখি রে ফুয়া, যাও চাইন, কই যাইতায়, তোমার বাপর ঘরো থু দিলাম, দেখি যাও। ই কিতা, তুমি খালি আমার ফুয়া ঠিক তুলে মাতো কিতা লাগে? আমি বুঝি না কোনটা। তোমার কথা হুনি এসে আমার ফুয়া আসা গুসা করি যাইবো। কিতা গুসা করতো? তোর ফুয়া কিতা গুসা করি? তুমি জানো না আমার ফুয়া। ইয়া আল্লাহ, আমার বেতনও নাই, যতনও নাই রে বা আল্লাহ। আমি কিতা করতাম রে বা আল্লাহ? ও এটম চাচা, কই গেলায় রে বা আমারে ছাড়িয়া? এই, এই, উবা চাই। তোরে আমি তুকাইতে তুকাইতে পাগল, তুই কই? অত অনো বইয়া তোমার অপেক্ষা করলাম, তোমারে পাইলাম না। দূর বেটা, তোরে কইছি আমার বাড়ি মুখায় যাইতে। তোমার বাড়িত আমি গিয়া কিতা করতাম, কুনু লাভ আছে নি? আমার বাড়িত গিয়া কিতা করতে হে? গান গাইতে, সোহাগ চাঁদ বদনি দনি নাচো তো দেখি। পারবে নি ওলা গান গাইতে? হে? না রে বা, আমি ইতা পারতাম না। ইতা পারতে না, হিতা পারতে না, গানও পারতে না, নাচও পারতে না। হে, তুই কিতা পারবি? তুই পারবেটা কিতা? তোরে তো তুই বউ এগু দেই, হগু তো রাখতে পারতে নায়। বউ রাখতাম পারমু, খালি বিয়াখান করাইয়া দেও। না রে, আমার তোরে দিয়া কুনু বিশ্বাস অর না। মনাইয়ে ঠিকউ কইছে, তোরে বিয়া বাদে তুকাইয়াও মিলতো নায়। আয়, মনাইর কথা রাখতে গিয়া তোরে আগে ডাক্তর দেখাইলাই। আগে ডাক্তর দেখাইলাই, দিন বাদে। এই হইলে বুঝি তার লগে। এ আমার লগে কিতা করতো? আমি আসলে তার কিতা অই ওখান আমি বুঝিয়া ইতাম অইব গিয়া। এ মনাই! না, সে কুড়া ফুয়ার নাম ধরে ডাকতো না। এ টেনাই ফুয়া মনাই! হায় রে, এ টেনাই ফুয়া! ফকির বকরার জ্বালায় আর ঘরো থাকা যায় না। এই ফকির, হাই! কথা বলবো, ফকির। আমি কটাই মিয়া হিসেবে সম্মানিত কটাই মিয়া, তোর লগে আজকে শেষ বুঝাপড়া করতাম। আচ্ছা, আমিও কটাই মিয়ার দামান, সম্মানী দামান, শেষ বুঝাপড়া করিলিমু। তুই কিতা বুঝাপড়া করতে আমার লগে? কিতা করতে? লাঠি দেখলে নি মুড়ি বাগিলি। ওবা হুনো, ইখান ভদ্রলোকর বাড়ি, পাও নামাইয়া বও। কিতা পাও নামাইয়া বও, পাও উপরে তুলবো। ফালাফালি করবা না কইলাম। কিতা কইলে? এক ফাল, দুই ফাল, তিন ফাল, চাইর ফাল, পাঁচ ফাল। ও ফালাইলো, তুই তো রাখুন কুন্তা করতে দে। আব্বা, তুমি তো কিতা কররা? কিতা করতাম বেটি? আমারে খবরদার ফাল বলে ফালাইতাম। জানো না কইরা রে। ফালাইতাম না। কটাই মিয়ার ফাল। এরে হুন, তোর বাপ টেনাইয়ে জানে, আমি বউতর মুখর উপরে খাড়াইয়া ফালাইছি, আমি কটাই মিয়া। চুপ করো কটাই। না, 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 তুক্কু শ্বশুর আব্বা, কতদিন তোমারে কইছি, আমার মরহুম বাপ তুলিয়া একটা কথা মাততায় না। কইতাম না কিলা। হে আমার বন্ধু আছিল, বিজন ভাই, বিজন ভাই। আমারে কান্দাইয়া মানে, আর হে তো আরামে আছে। আল্লার দোয়াই আব্বা, মুখখান বন্ধ করার গড়াও, রেস্ট লইবায়। চুপ, অসম্ভব। ইখান আমার বাপর ভিটা, ইখানো কুনু কুত্তা মেকুরর রেস্ট নেওয়ার জাগা নায়। আসাইলা, আসাইলা, তোর এক বাপ আর তোর এক বাপর ভিটা রে। হে? আসাইলা আবার, এই। আউখান আমার হুকদা তোর বাপে পাইছে, বুঝছত নি? জুয়া তো হকল পয়সা হারাই লাইছি। আমি হউ জহিরুল্লাহরে মারিয়া নিয়া তোর টেকা দিছি, তোর বাপরে। গুলাম হাডুর। মুরব্বি, বারবার আমার মরা বাপ তুলিয়া কথা কইবায় না। জানো নি মিয়া আমার বাপ কিতা আছলা, হে? কিতা আছিল তোর বাপ? দেখি কোথায়? কো আমি চোখ বুজি খুলি চাই। কিতা আছিল তোর বাপ? তোর বাপর পরিচয় খান দে আমারে। আমার বাপ আছলা অর্থ এলাকার গণ্যমান্য একজন ব্যবসায়ী। কিতা, কিতা, কিতা? তোর বাপে কিতার ব্যবসা করতো রে মনাই, আমারে কোথায়? আমার বাপ পাকিস্তানর আমলো তামাক টিকির ব্যবসা করতা। আমার বাপর দোকানর তামাক আর টিকি খাইয়া কত মানুষে ঠাল অইয়া বেফান অইয়া চক্কর দিছে। দিছে রে, দিছে রে এক ব্যবসার গোপ। আমি আরো মনে করছি তোর বাপে মনে হয় জাহাজর ব্যবসা করতো। গাছুর হাডুর। ওই দেখো যেন মেলানির বাট, বা, ইখানো আসির কিতা, হে? তুমি চুপ থাকো। আর আব্বারে কইয়ার, ও আব্বা, হউর দামান ইতা মানায় নিবা। হউর দামান ইখান মানানি, হারামজাদায় বুঝেন নি? আচ্ছা যাও, তোর জামাইরে কো আমার পাও ধরি মাফ চাইলে তো আমি খুশি অই যাইমু। দরকার লাগলে রাস্তার কুত্তার পাও ধরি দিমু, কিন্তু কুনু বেটাইন্তর পাও ধরতাম না। ও বুঝছি বেটি, ও বুঝছি, হ্যাঁ? এক কুত্তার হে পাও ধরি লিব, ওইটা আমার পাও ধরতো না, হ্যাঁ? আচ্ছা, বাবা। তার কাছে, তার কাছে কুত্তার হে দাম আছে, আমার কুনু দাম নাই। ও মাই গো! আমার কুনু দাম নাই তার কাছে, কুত্তার দাম আছে। ও কিতা করলা গো তুমি? আব্বা রে বা, আমার মা নাই, বাপ নাই, এতিম অসহায় দেখিয়া আমার উপরে আত তুলিলা। আল্লায় বরদাস্ত করতা নায়, বুঝছো নি? এতিমর দোয়া কবুল অই যায়, বদদোয়া দিলে মরি যিবা। দে, দে বেটা, ইতা কইস না। এই, ইতা যদি কস রে বাবা, গালি লাগি যাইবো, এতিম কস কেনে? আমরা আছি না নি বেটা, আমি তোর বাপ নায় নি বে? আমার গলাত তুমি মুড়া মারছো রে বা, আমি গলাত কত জোরে দুখ পাইছি। ও বা, জানো নি একটা কথা, এতিমর চকুর পানি আনি আখেরাত নষ্ট অয়। এই বেটা, অখান কইস নি রে, এতিম এতিম কইয়া না নি, আমারে কষ্ট দিস না। আমিও জানি রে বাবা, এতিমর চকুর পানি আল্লাহর আরশ পর্যন্ত কান্দে।